హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ముకుల్ మౌర్య వరల్డ్ బ్లాగ్. మైసెల్ఫ్ కళ్యాణి మహేష్. ఇవాల్టి వీడియోలో మనం మెష్ డోర్కి మెష్ ఒక్కొక్కసారి ఊడిపోతూ ఉంటాయి కదా, అవి ఎలా రిపేర్ చేసుకోవాలి, మనమే ఇంటి దగ్గర ఈజీగా వేసుకోవచ్చా లేదా మనిషిని పెట్టుకుని వేయించుకోవాలా అనేది ఈ వీడియోలో చూద్దాము. మెష్ డోర్ అయితే ఈ వీడియో అతను ఫిక్స్ చేసినప్పుడు నేను తీశాను. అతను ఫిక్స్ చేస్తున్నప్పుడు చూస్తే మనం కూడా ఈజీగా ఫిక్స్ చేసుకోవచ్చేమో ఆ మెష్, ఆ రబ్బర్ ట్యూబ్ లాంటిది తెచ్చుకుని అనిపించింది అనమాట నాకు. ఇలా మీలో ఎవరైనా చేసుకునే వాళ్ళు ఉంటే చేసుకుంటారు అని చెప్పి ఈ వీడియోనైతే నేను షేర్ చేయడం జరుగుతుంది. చాలా ఈజీగా మెష్ తెచ్చి మెష్ సరిపడా కట్ చేసుకుని ఈ రబ్బర్ ట్యూబ్ అనేది దానిలో ఫిక్స్ చేసి లోపలికి నొక్కేస్తున్నారు అతను. సో అలా నొక్కినప్పుడు మెష్ అనేది టైట్ అయిపోతుంది అండ్ లోపలికి దూరిపోయి చక్కగా నీట్గా ఉందన్నమాట. సో మీలో ఎవరికైనా ఇది మెష్ వేసుకోవడం వచ్చా, మీ ఇంటికి కూడా మెష్ డోర్స్ వాడతారా? మెష్ డోర్స్ ఉంటేనే మంచిది కదా, ఎందుకంటే దోమలు రాకుండా ఉంటాయి, బల్లులు ఇంట్లోకి రాకుండా ఉంటాయి, ప్లస్ ఎక్కువ దుమ్ము కూడా రాకుండా ఉంటుంది. మెష్ డోర్ మీద అయితే దుమ్ము అనేది పేరుకుపోతూ ఉంటుంది. 1 మంత్కి ఒకసారి మనం క్లీన్ చేసుకున్నట్లయితే నీట్గా ఉంటుంది, గాలి కూడా స్వచ్ఛమైన గాలి లోపలికి వస్తూ ఉంటుంది. అదే దుమ్ము పెరిగిపోతే మాత్రం గాలి అనేది రాకుండా ఉంటుంది మనకి. సో ఎప్పటికప్పుడు మెష్ డోర్ క్లీన్ చేసుకోవడం చాలా బెటరు. చూసారు కదా, చూస్తున్నంతలోనే అయిపోయింది. అతను ఆ మొక్క అట్లా కట్ చేసుకుని ఆ రబ్బర్ ట్యూబ్ అనేది లోపలికి తోసేసి ఫిక్స్ చేస్తున్నారనమాట గట్టిగా. అండ్ మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం విజిట్ చేసినట్లయితే, వీడియో నచ్చినట్లయితే లైక్ చేయండి, ఎవరికైనా ఉపయోగపడుతుంది అనుకుంటే షేర్ చేయండి. అలాగే కొత్త వాళ్ళు అయితే సబ్స్క్రైబ్ చేసుకుని పక్కనున్న బెల్ ఐకాన్ హిట్ చేసి ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేసుకుంటే నేను వీడియోస్ అప్లోడ్ చేసినప్పుడు మీకు నోటిఫికేషన్ వస్తుంది, చూసేయచ్చు. అండ్ అలాగే కమెంట్ కూడా చేయండి తప్పకుండా. సో మీ కమెంట్, మీ లైక్ చాలా విలువైనది. మీ షేర్ కానీ, లైక్ కానీ, సబ్స్క్రైబ్ కానీ చిన్న యూట్యూబర్స్కి చాలా ఉపయోగం అన్నమాట. సో చూస్తున్నారు కదా, చాలా ఈజీగా అయితే అక్కడ ఫిక్స్ చేసేస్తున్నారు. ఇంకొక సైడ్ మాత్రమే ఫిక్స్ చేయాలి, ఆ సైడ్ కూడా ఫిక్స్ చేసేస్తే అయిపోతుంది. మెష్ డోర్ అనేది రెడీ అయిపోతుంది. నేను మెష్ డోర్ అక్కడ డోర్కి ఫిక్స్ చేయడం అయితే నేను చూపించలేదు, ఓన్లీ మెష్ డోర్ రిపేర్ వరకే చూపిస్తున్నాను ఈ వీడియోలో. అది మొత్తం తీయడం కుదరలేదన్నమాట నాకు. సో ఇంతవరకు అయితే వీడియో తీశాను, ఎలా రిపేర్ చేసుకోవాలి అనేది ఆ వీడియో వరకే మీకు నేను అప్లోడ్ చేశాను. సో ఇక్కడ కూడా మళ్ళీ రబ్బర్ ట్యూబ్ అనేది లోపలికి పెట్టేసి ఫిక్స్ చేసేస్తున్నారనమాట. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ థ్యాంక్స్ ఫర్ సబ్స్క్రైబింగ్ మై ఛానల్. అండ్ మీ సపోర్ట్ ఇలాగే కావాలని కోరుకుంటున్నాను. థ్యాంక్స్ ఫర్ యువర్ సపోర్ట్. మరొక వీడియోలో మళ్ళీ కలుసుకుందాము. అంతవరకు సెలవు. సో ఇంకా కొంచెం లోపలికి పెట్టేసి దాన్ని స్క్రూ డ్రైవర్తో అయితే అక్కడ రెండింటిని కలిపేసి ఫిక్స్ చేసేసారనమాట. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో.